ពីតំបន់លង្កាជំពូក119ខ147ទូលបង្គំបានភ្ញាក់មុនពេលប្ររំស្រាងហើយបានបន្លឺឡើងថាទូលបង្គំបានសង្ឃឹមដល់ព្រះបន្ទូលទ្រង់ជោគជ័យថាបងប្អូនមួយចំនួនបានមានការពិសោធន៍អ្នកដែលគេភ្ញាក់ពីព្រឹកភ្ញាក់ច្រើនបងប្អូនពេលភ្ញាក់គឺបងប្អូនរកព្រះបន្ទូលព្រះឬក៏បងប្អូនអធិដ្ឋានឬក៏បងប្អូននិយាយទៅរកព្រះអង្គបងប្អូនមានការពិសោធន៍ប៉ុន្តែយើងមិនបានជួបនៅក្នុងព្រះបន្ទូលដល់កាលណាយើងឃើញព្រះបន្ទូលថ្ងៃនេះគឺជួយកម្លាំងចិត្តហើយជំរុញទឹកចិត្តយើងថែមទៀតនៅពេលដែលយើងភ្ញាក់មុនពេលថ្ងៃរះហើយយើងរកព្រះបន្ទូលជាទី1ហើយក៏ជាទីសង្ឃឹមនៅក្នុងចិត្តយើងជឿជាក់ថាព្រះបន្ទូលអាចជួយយើងបាននេះជាសេចក្តីល្អហើយពិសេសពិសាសម្រាប់បងប្អូនដែលជឿហើយបានយល់នៅក្នុងព្រះបន្ទូលព្រះយ៉ាងពិតប្រាកដថែមទាំងធ្វើការនេះជាប្រចាំនៅក្នុងដំណើរជីវិតដែលយើងរស់នៅលើលោកនេះបងប្អូនខ្លះគឺជាការមួយដែលរកព្រះអង្គម្ចាស់មុនអ្វីទាំងអស់ពេលភ្ញាក់ពីដំណេកឡើងគឺនឹកដល់ព្រះអង្គទោះបីជាមិនបានមើលព្រះបន្ទូលក៏យើងមានចិត្តសង្ឃឹមនៅក្នុងព្រះអង្គជានិច្ចយើងស្រែករកព្រះអង្គម្ចាស់មុនអ្វីទាំងអស់សេចក្តីសង្ឃឹមដែលយើងមានទៅលើព្រះបន្ទូលគឺជាកម្លាំងជំរុញចិត្តទឹកចិត្តឲ្យយើងថានឹងអាចមានអ្វីកើតឡើងនៅក្នុងជីវិតដែលយើងកំពុងតែរស់នៅក្នុងលោកសព្វថ្ងៃនេះដូច្នេះសេចក្តីសង្ឃឹមធ្វើឲ្យយើងមានកម្លាំងចិត្តបើកាលណាជីវិតយើងរស់ក្នុងលោកីយ៍នេះគ្មានសេចក្តីសង្ឃឹមទេគឺបងប្អូនហាក់ដូចជាធ្វើឲ្យជីវិតយើងទៅជាជីវិតមួយដែលគិតឃើញថាឥតនៃឥតប្រយោជន៍ធ្វើបងប្អូនក្រៀមក្រំធ្វើបងប្អូនគ្មានសេចក្តីអំណរនៅក្នុងជីវិតគឺព្រួយបារម្ភរហូតប៉ុន្តែបើយើងមានសង្ឃឹមនោះចិត្តយើងក៏បានពុះកញ្ជ្រោលឡើងដូច្នេះសេចក្តីល្អនៅក្នុងសេចក្តីជំនឿដែលយើងមានគឺជីវិតយើងសង្ឃឹមដល់ព្រះបន្ទូលព្រះព្រះបន្ទូលព្រះគឺជាអង្គព្រះដូច្នេះនៅក្នុងព្រះបន្ទូលបានបើកសម្ដែងការដែលយើងសង្ឃឹមដល់ព្រះបន្ទូលព្រះគឺធ្វើឲ្យយើងផ្ដោតទៅចំណុចថ្មីដែលព្រះបន្ទូលបានបើកសម្ដែងពីសេចក្តីបង្ហាត់បង្រៀនពីអង្គព្រះអង្គកាលណាបងប្អូនមានព្រះបន្ទូលព្រះគឺបងប្អូនសម្ដៅទៅលើអង្គព្រះអង្គព្រះដែលជាព្រះបន្ទូលហើយព្រះបន្ទូលនេះដែលគង់នៅជាមួយនឹងព្រះអង្គតាំងតែពីដើមដំបូងចឹងបានសេចក្តីថាព្រះបន្ទូលព្រះក៏ជាព្រះដូច្នេះយើងសង្ឃឹមទៅលើព្រះពិសេសណាដែលបងប្អូនអត់សង្ឃឹមទៅលើចំណេះទៅលើគំនិតទៅលើប្រាជ្ញាទៅលើកម្លាំងទៅលើសុខភាពយើងគឺយើងសង្ឃឹមទៅក្នុងព្រះបន្ទូលព្រះនៅពេលដែលយើងបានភ្ញាក់នៅខ្លួនណាអរគុណព្រះអង្គយើងមើលបន្តទៅទៀតការសង្ឃឹមនេះគឺធ្វើឲ្យយើងដឹងថានឹងអាចមានអ្វីកើតឡើងនៅពេលមួយបានជាចិត្តយើងមានសង្ឃឹមបើយើងអត់ដឹងថានឹងមានអ្វីប្រកាសឡើងសម្រាប់ជីវិតយើងទេគឺយើងអត់មានសង្ឃឹមទេក្នុងជីវិតទោះបីជាបងប្អូនធ្វើអ្វីក៏ដោយគឺបងប្អូនមានសង្ឃឹមដើម្បីជំរុញទឹកចិត្តយើងនេះជាការមួយដែលឲ្យបងប្អូនយើងបានយល់ពីសេចក្តីដែលត្រូវកើតមានឧទាហរណ៍ដូចជាបងប្អូនកំពុងតែពិបាកចិត្តពេលបងប្អូននឹកដល់ព្រះបន្ទូលព្រះបន្ទូលបានកំសាន្តចិត្តថានឹងជួយយើងបានធូរស្បើយនេះជាបងប្អូនចិត្តយើងមានសេចក្តីកម្លាំងចិត្តមានសេចក្តីសង្ឃឹមថាខ្ញុំនឹងបានត្រូវទទួលសេចក្តីដែលខ្ញុំមានការលំបាកចិត្តនេះរហូតមួយជីវិតខ្ញុំទេខ្ញុំនឹងមានពេលមួយនឹងមានថ្ងៃមួយដែលខ្ញុំនឹងបានធូរស្បើយសម្រាប់ជីវិតឬក៏ពេលដែលយើងមានជំងឺធ្ងន់ធ្ងរបងប្អូនយើងបាននឹកឃើញថាជំងឺនេះមិនអាចនៅក្នុងជីវិតខ្ញុំរហូតទេខ្ញុំនឹងបានធូរស្បើយនោះហើយជាសេចក្តីសង្ឃឹមដែលយើងមានសម្រាប់ជីវិតកណ្ដាបងប្អូនសង្ឃឹមទៅលើព្រះបន្ទូលអ្វីដែលមកប៉ះក្នុងដំណើរជីវិតបងប្អូនដឹងថាថ្ងៃមួយខ្ញុំនឹងបាន
รูปพอดปีกาแต่บางเนี่ยโดยเฉพาะการบางคนสังคมเรียบร้อยบรรทุลคือบางคนดังขาเป้มวยบางคนบานภาษาสำหรับชีวิตบางคนบานสกอตเปรียการจะฉบับโจทย์จิตเปรียจะเจริญขายมนนี่ฮะเดี๋ยวชีวิตสังคมสำหรับชีวิตให้ชีวิตถ้าเปรียบรรทุลเปรียอาช่วยชีวิตนี้บ้างนี่จะโกลท่องได้ยืมเพี้ยลางอัดโรคไปเยี่ยมโรคเปรียบรรทุลเปรียยืมชื่อถ้าเปรียอาช่วยยืมบ้างดูชายบานชีวิตเราครองเปรียบรรทุลนี้คือบานปราบเอายืนดังขาตุกใบจีเปเวเลียมตัวนกดอนในยืนมีเจ็ดปอนพองท่านบานทุสบายท่านบานจีพิจุงือปัตยการุ่นตัวนกดอนก็ยืนนองมีเจ็ดรองจันมาอ้นปราบครูนค่ะตุกใบจีชมมันบานใครนี่ชมมันบานมาเปย์มวยมาอ้นมีสิ่งใดกำลังเจ็ดยืนไทยที่ให้เจ็ดยืนเจ็ดไทยเรื่องบ่มรักให้หนุ่มรองจันนกนกการุ่นคือบางคนอัดบอกบางการรองจำนี่เองคือรองจำเช่นในระหว่างบานตุตูเอาไว้ได้เปรียบรวมหนึ่งบานประเดี๋ยวมาเป็นยืนบานเคยกิจการนี้เฮ้ยยืนก็อายยีถาเปรียบประตูเปรียบมันทอมตาเองบางคนนั้นแปลครูนถ้าเปรียบประตูเปรียบมันไม่กรมแต่จีบีในกิจสิ่งน้องเลือดสะเพาที่มันจำที่บางคนเคยประชิดนาได้มีนักครองเปรียบประตูได้บานจะเซย์ล่ะคือชีวประชิดนาเปรียบนักครองเปรียบประตูมือไอ้ได้บางคนมีนจะจีบไอ้เปรียบประตูจีออมนะบางคนเคยเปรียบประตูจิตทนายพระองค์การจะประยุนบางคนอายุที่เปรียบประตูนี่เคยจีออมนะเคยจิตทนายเคยจิตการครองลูกแต่มีนักครองเปรียบประตูแต่อาจดอกเลยยืมอรุณปีสิ่งใดอักขรครบยานนักครองชีวิตแต่มีปีกำลังเยี่ยมมาแต่ออมอายเลี้ยงแต่ออมอายสมัยคืออยากเปรียบประตูนี้อายบ่มบักนักเจ็ดแต่เรื่องรุ่งเพื่ออดตุนตีจงบุกไปบ้านโดยเฉพาะบางจีเนจิวเปลี่ยนเมียนตีปึงเมียนตีอังเมียนตีสังคมหายตุกจัดนกครองเปลี่ยนบรรทุกเปลี่ยนจีเจียงตุกจัดเรือไว้ในเมียนนกครองโลกนี้คือยังตุกจัดเรือเปลี่ยนบรรทุกมวยร้อยเพียร้อยนกครองหลังนาชีวิตได้ยืมดักเสือจมูกตัวเรือปลอมจังสมบัยแต่แปรจิตตัวอังแปรก็พระองค์เลื่อนเปรียบประตูเอาขั้วจะเจียงนิ่มพระองค์ทองได้จะให้บ้านใส่ถาเปรียบประตูนี้คือขั้วให้มีกำไรให้ชีวิตเจริญสำราญชีวิตมนุษย์เลื่อนสกอโลกได้ตรงกาปีพระองค์ปัจจัยในคลาโรมันต้องคือชีวิตยืนในยืนมีการบอกพิศวงบางโอนมันโรคคือจุนการจุนมือครับท่านดาอัตราตีแต่บางคนโรคในประตูเปรี้ยสลับแต่ทรัพย์หายชีโดยอำนาจประจิตสารของพระองค์เนี่ยได้ฝึกยืนคืนถ้าเปรี้ยประตูเปรี้ยมันทรมานโดยฉะนั้นบางทีชีวิตเนี่ยได้ชื่อเปรี้ยเราแต่เลิกทำการเปรี้ยประตูยังเหมือนเราบังคับยังเหมือนเราตุกเปรี้ยประตูเจ็บปีทรมานทรมานเมนจันทีคือชีวิตประจิตสารเปรียบประตูนี้คือชีสเกเป็ดให้ตรังเราสำหรับมนุษย์โลกครบรูปปีนี้มวยได้ยังคู่จับเราเปรียบประตูชีสเกเป็ดให้ตรังเราสำหรับมนุษย์ครบรูปบางสิ่งใดถามเปรียบประตูเปรียช่วยเอามนุษย์ครบสถานครบฐานะครบวันนะโดยขณีคือสำดาวจะเลยอ่อนแน่นาได้ชื่อกรุปให้มันฝึกทางคือฝึกเยอะดังทางเปรียบประตูนี้มันเมนจุยสำหรับแต่เนี่ยมีนออยครอนบาจะเจนเนี่ยกรอหรือก็เนี่ยกรอมีนเปรียบประตูจันเนี่ยมีนมันเมนโดยชอบดีเป็ดให้ตรังเท้าสำหรับมนุษย์โลกคงทันหนักนากระดอยได้ชื่อตัวตามเปรียบประตูแปรคือปรองจัด
ตรงนั้นบ่งเป็นสิ่งใดเป็นนี้อ้อยบานเตรมเตรานักน้องชีวิตในเด็กชื่อจุปุประกอบโดยเฉพาะยืนได้เช่นนี้ไกรกรอหรือก็เช่นนี้ธนาคันดาได้ยืนเหมือนต้นแต่ดอนเนี่ยมีนเปรียบเหมือนตัวช่วยยืนโดยที่โดยเช่นนี้มีนได้คืออ่านตัวเลือกสิ่งใดจุดหนึ่งได้ยืนมีนสำหรับแพร่ให้นี่คือสิ่งใดได้สำคัญได้นักน้องสิ่งใดปึ๊ดได้เพียบเตรมเตราสำหรับดอมนุกคือยังกำอ้อยเกิดเคยท่าเปรียกช่วยแต่เนี่ยมีเนี่ยคลาสก่อนในยีท่าพระองค์ช่วยแต่เนี่ยได้ครุ่นบาเนี่ยได้กรอนอตกรอนเม็ดจังเตะพระองค์ช่วยดูขึ้นแต่อ้อยพระองค์มีแผนการรีบตุกสำหรับอ้อยดอมนุโลกคือดูขึ้นแต่เนี่ยกรอนแต่เนี่ยมีบานตัดรอนเป็นไรดูขึ้นคือเราเลือกสักได้จุดหนึ่งเราเลือกการได้ยืนกรุบการได้ยืนก้าวคลายการได้ยืนเทวตาเอาไว้ในข้อคณีนกนกสักได้จุดหนึ่งนกนกเปลี่ยนประตูเปรี้ยคือจะการได้ยืนเชื่อเปรี้ยยืนเป็นกรุบตาพระองค์คือยืนหนึ่งบานข้อคลายปีเนี่ยได้ชื่อกรุบตาเปรี้ยประตูในเปรี้ยเราเพียบก้าวคลายจมูกไปเจสตาบอกองพระองค์การให้ใบยืนย้อนมันจะบ้านกนกเปลี่ยนประตูเปรี้ยในบ้านสมัยของไทยนี่ยืนใจแต่ลืมเปลี่ยนรู้จิตฉันบ้านในยีธาแปลกาดนะตาเมนได้เจอหรือไอ้นกไปได้ยืนลืมเปลี่ยนประตูได้เปลี่ยนประตูบ้านบ้านสมัยตาเปลี่ยกาดโดยเปลี่ยนได้กีธาโนได้เจอหรือไอ้บ่ยังทิ้งเปลี่ยนประตูเปลี่ยนยังพายจะเกิดถังเหม็นเปลี่ยกาดพอนั้นท่านหายได้ยืนตรงยัวลอยเจ็ดฉบับนกนกอองเปลี่ยได้จิตตัวอองเปลี่ยสมบูรณ์เมืองปีตุนรุ่งการจุบุ86คอดับรำได้บัญเจ็บบังฮานปีเปรี้ยบรรทูหรือบอกพองประอองปีอ่องในแปรได้จีตูประเจสนาเนี่ยตุนรุ่งการจุบุ86คอดับรำมาในยีธาแต่อ้อประอองมาจ่าเอ้ยตรุ่งจีเปรี้ยดอกประกอบดาวเมตตากรุณาหนึ่งสกิดได้อานัตอโศตรงยืดมันขยับหายสักใดสอบรอกนึ่งสักใดเป็ดตรงจีบบอริบอกเปรียบตัวนี้บางฮาอย่ายังยลปีองเปรียยลปีประหารใจเปรียท่านที่นอกกาไว้แต่ยังลืมเปี้ยเกนยีเมาท่าเปรียองตรงกายแต่เราคำเพียบตู้รอดมาเนี่ยยีท่าปองการติดอดมีนสอกคอยยืนนองเทียท่าปองการแต่เนี่ยนามวยข้องเนี่ยนามวยเท้าหรือใช้ยืนหนึ่งเรียนแต่บอกเทียยืนเมื่อปีเลขาณะแต่ปิดเลขาณะแต่เตรมเท้าคำเพียบตู้บานเนี่ยยีท่าประอองเมตตาประอองมีนสักใดอานัตอโศประอองยืนหนึ่งขยันมีนสักใดสอบรอหนึ่งสักใดปิดตรองจีบบอริบบตาเมียนมนุษย์นาได้เมียนสกิดใดแต่มาเนี่ยนกขนมจีบปีบ้านนั่งรกนะมนุษย์โลกได้เมียนสกิดใดนี่ปัตย์ยังใบเต่าจีลืมเปียธาเปรียกายก็คังหนึ่งเปรียกรุขเนี่ยอดจองดังอดจองลืมมีพระองค์ตามขเนี่ยดอกมีการเกิดหายดีจังนะดูใช้ไทนี้เปรียบประตูเปรียกหนึ่งจุ้ยกุมลาชัดเอาเยอะเช็คพิจารณาดอกปีได้ชมยกปีได้กินยีถาเปรียกการยกมองคุยกึศให้คุยพิจารณาปีเปียถาเปรียกการชมถามนุโลกาเจียงเปรียชมถามนุโลกาเจียงโคเขาเปรียใส่จีเจียงเปรียกึศตักครูหล่อปัตย์ครูอักกรจีเจียงเปรียได้โรคไว้ปรีบุมายให้ยืนในยีถาเปรียกการคืออัตตรังตรังเป็นได้ยืนจริงๆเกิดให้พิจารณานกครองเปรียบประตูหรือบอกพองพระองค์ให้เราไว้บานเจ็บชมเยียนธามนุการเจ็บแปรปีผู้ยังเบื่อชีวิตมนุษย์โลกนกครองเปรย์ไปฉบับสองครั้งนี้กันแต่สาหัสโดยผู้กาอักเกราะได้เกิดเกิดคืนทางกาอักเกราะชีสเลยละออสำหรับชีวิตโครงการได้เกิดยุ่งข้องปีชีวิตได้รู้นอเลโลศพไทยนี่ป
ประเสริฐบ่ชีมนุษย์นำเนี่ยได้ทาเปรียกาให้เนี่ยลูกบานลังฐานะตัวจิตเปรียจมชื่อทางกายเลือดเปรียดิไม่ได้บอกนะจมชกจังปีศาจเรื่องนี้ได้กาลังนกนุ่งสมัยปอลโปมันเนี่ยเทวกาจมวยหนึ่งขยมกดบานริกวนปุ่นจมเผาถ้าปุ่นจมเผาจะอักระนะส่งเองที่กำลังเอาบางช่วงบานจะเธอจมเผาช่วงเหมือนเธอโดนจมเผาตีช่วงเหมือนเอาอย่างนั้นส่งไข่มุ้ยกดบานลางต่อกันเธอจมเผาการเลิกเจียมจมเผาปีมุนบางคนการที่ไปเจียมจมเผาปีมุนโดยใช้การนี่ได้เฟื่อยดังกึศปิจารณาทางมนุษย์เยอะคือแบบกรอกให้การเจียมสอบใครเราหดดอมีนกาสมรักอย่างเปรียบใส่ปัจจัยเยอะเราทักครูเยอะเราออกเยอะเราแต่ก็ต้องต่อจมูกเปรียบเราได้โดยใช้ตาในกาเยอะเป็นเนธาปิจานะเติมเยอะนันทักมนุษย์มันอาจฝึกการเทอีกปลุกเยอะฝึกการบำราเปรียบสอบทางไหนนี้นะกันแต่เรื่องอะไรติ่งตัวเนี่ยเยอะตรอมบ้านปีพรุ่งมนุษย์มีเยอะขนาดดื้อกระเรื่องต่อว่าจิตเจ๊เอาไว้ได้ปองห้ามคือจงสาบองจมูกนั่งแปรบักไม่เยอะนี่ยีทายโดยจับกระดามได้ถึงเองมีไหมตอนในนาทรมาจิตยืนจิตเจ็ดมนุษย์ทรมมันเต้ท่ามือกระบอยโตกาอ่ะมือโตเล็กอ่ะมือโตเจอมือโตตัวอ่อนสั่นตายตรงมาที่อบานที่ยมุเปรตปหาใจพระองค์เมตตากรุณาอันนั้นอโศยึดนึ่งขยันมีสิ่งใดสมรนั่นสิ่งใดปิดตรองชีวบริบูรณ์พระองค์มีบรรณาธิยึดทางพระองค์มาเกิดที่ตรอยนามาบรรลุขมิ้นเนี่ยขณะกับบารมีที่บานมุ้ยอ่อนมุ้ยในครั้งในแจ้งในอโศบรรใจโคเขาสหายเลื่อนเชื่อมรูปธรรมราติจะให้ยึดตามมีการปิบาจงปวงมนุษย์เป็นอะไรยึดครั้งแรกให้เป็นดึกในครั้งเปลี่ยนประตูหรือบอกพอกประกอบสอบครั้งนี้ยืนกรนแต่ตรงมันแต่ประตูยึดทางเปลี่ยนปิบาหนาจงปองมนุษย์เลือกสกอลโลเตอร์มูร์บางคนในสักครุษสักอาสักมุยโตกันแน่อาสักมุยโตกันนอกแต่พาเตยปองอย่างด้วยมาได้ปองตรงปองยืดดึกยาวมาเจ็ดมุลูกเว้นสำหรับเจ้าหน้าต้องหอบไปให้เราเลยมาทำเราตามเจ็ดกระดาวเวลามาทำยินดีเราสำหรับอย่างนี้ไม่ได้มาเจ็ดเยอะข้างหน้าไม่ได้บางคนข้างหน้ามาแต่พออมยืดหนึ่งขยันสบรักสิ่งใดปิดกล้องเจียบบริบูรณ์ตามนั้นแต่สมองตกตกไอ้มุลูกมีนอกแก่รบกับตัวเปย์สอดไทยนี่ให้เดินต่อจากมุกเทียบดอกเปย์กลมนัดหนึ่งบานพออมสำหรับปีพาเตยบอกพองประอมจะให้บ้านจะเนี่ยเชียวเปลี่ยนมวยจุ่มดวนสมัยบ้องจะฉับเยี่ยมมาบ้องให้ฉับเยี่ยมมาก็มาอยู่ไปเวียด้วยอยู่กับบ้านนะยังเคยต้องไปทำไปตรวมบ้านแต่เปลี่ยนอัดหมดอย่างไกลเลยไปอ่องยืดหนึ่งขยันโดยเฉพาะบ้องโอนให้บัดดันทำอ่องยืดหนึ่งขยันแล้วจุ่มไปเยี่ยบ้องโอนไปบ้องอย่างนั้นก็บ้องอัดโลดไปที่ชื่อหนูได้บ้องเราเรศาอัตภีพระบบพองพระองค์ดิฉันยืนตรงประเด็นมือเจ็ดยืนแต่ยืนตรงบ้านบ้านเราเฟรยังกึศไทยยืนชิมมนุษย์ล้อยืนกลนบ้าชิมแปรต้องรู้ดีชีวิตมนุษย์คือหนึ่งดอกเทียดิฉันที่บอดผมปีมวยเทียดแต่อาจุยยังบ้านดิคอมมานแอมจุดปุ๊กสร้างบุญข้อประปีเราตุ่มโป๊มาโรยหมอกให้ชิมมันจุดตรงเมียนเสกใดเมตตากรุณาดอนมนุษย์เต็มป่วนก็อัดต้องจมพูดสิ่งใดตัวเจริญสิ่งใดรุ่มเร้งนึกอำเภอบางปนแต่ตรงเหมือนโรคมนุษย์มีตุกตุกจีเอตุลายตรงบานเฟื่องตุกจมพูดสิ่งใดตัวเจริญระบอบอุกต่อดอนก้นเช้าใบให้บุญนองนอพองบัดกุมปีนี้บัดกันนายยังเมื่อเหมือนย้อนเหมือนปีจางนะยังกึศทางโดยจีมันทวนโทษดีวันแต่บัดกุปีนี้คือจะเพียบมุ้ยทวนทงโง่สำหรับบองโอนได้ยุลบองโอนได้จับบ้านของเปรียบประตูเปรียบแต่บ่งยังเคยเสกได้รอรับเปรียบ
ตรงมีสักใดเมตตากรุณาดอนมนุษย์เต็มป้อนก็อดตู้จมพัวสักใดตุจริตคือวิเศษนะพระองค์อดตู้จมพัวสักใดตุจริตสักใดลมโลนึ่งอำเภอบาปรบมนุษย์แต่จมพัวเนี่ยนาแต่มองลุนตู้สามทีตัวตัวสกอลกับห้องรบกลุ่นจมวันแปรคือพระองค์ชาอดตู้อ้อยบ้านเวียกร้อยมีในถาเปี่ยถาปนไตคือตลอดแต่งอปนไตตรุ่งมันรบมนุษย์มีโตตุ๊บเจ็ดตุ๊บลายบางสิ่งในทางเนี่ยได้มีโตมันรู้ครูลายเนี่ยได้มีโตเท่าตัวตัวโตโตนู่นนึงตอนใส่กันได้อากาศครุฑยางเราคงชีวิตได้กี่บางฟื้นเราเลยหลงเนี่ยบทกุมภีบางปรับถาตรงฟื้นโตจมปุ๊บใส่กันได้ตุ๊บเจ็ดระบอบปุ๊บตลอดโกนเช้าใบให้บุญของนอพองมันเป็นการไปยืนที่หดดอกโกนเจ้าหรือว่ายืนแต่เราจบเราคงสิ่งใดอักก็ได้ยืนมีสำหรับชีวิตหนูได้ในสายตาของเราจะจังหวะอันเดียวไว้เนี่ยมีโตได้เป็นตัวกระอองเนี่ยนุ่งเท้าตัวโตได้มันอายประกาศบ้านนี่หายได้เปียถาตรงมันรบมนุษย์มีโตตุกเจ็ดโตหนูไล่เนี่ยแต่มีโต๊ะคือเราตัวตัวโต๊ะบะซึ่งเช่นไอ้เหมือนบ้านตัวตัวสร้างเพียบจมูกหนึ่งเปรตบะซึ่งไอ้คือถักครูไอ้กรมบ้านไอ้คือถักครูไอ้เหมือนเราก้าวพระองค์คือถักครูไอ้เหมือนเราก้าวไปแต่งอ๋อคือหนึ่งเราตัวตัวโต๊ะมันไอ้ประกันจมูกหนึ่งเปรตบ้านโต๊ะนู้หนึ่งตีนเอาได้ปีเปรตเราโหดดอกโคนเจ้าใบเลยบุญน้องแทนที่บอกโอ้นายบัดตุ้งนั่งดินแรมแต่เยอะแบบขนมครุ่นบันไดแบบบันตอแต่เราโกนเจ้าแบบบ่อยยืนแทนทีการจะทุ่งทุ่งตาวิญญาณโดยมาได้เปี้ยถาโตตาเมียนในโดยมาได้เปี้ยถาโตนี้คือจีสิกได้ตุกสาวนกขนมภายในรูปสักหนึ่งสิกได้ตุกสาวนกขนมภายในกระเลงดุจยีได้เต้าจูบในจงกรอยบังออกคือจีสิกได้เวทนาได้เปรียบบรรทุลมันบาดสมัยแล้วตุกคือจีสิกได้เวทนาตลอดเนี่ยได้เป็นพร้อมตัวตู้เปรียบบรรทุลหรือบอกพองประอ่อนเนี่ยได้ประกายจมูกเปรียบบรรทุลเปรียเนี่ยได้คิดทางเปรียบบรรทุลเปรียจูนเหมือนบานเนี่ยนั่นเหมือนบานตัวตู้ตุกหรือบอกครูนได้ครูนประกายประชันเปรียบบรรทุลปราปีสิกได้ปิดสำหรับชีวิตมนุษย์โลกอ้อยบานตัวตูดเปรี้ยมุ่งไปได้จากเจนไปโลกไกลครบเนี่ยเนี่ยนาได้มันบานลื้อเจียเลขณะมุ้ยเนี่ยได้บานลื้อหายมันโปร่งตัวตูดเจียเลขณะมุ้ยได้มันอายกิ๊กเจนไปตัวมุบานคือเราตัวตูดโดยเฉพาะไอ้บานเจียจีบิดอ้อเนี่ยได้เงียบสังคมเราขนมเปรี้ยมันตูดเปรี้ยนอกเปได้ยืมเพียบปีดมเนยมุนเปได้ประลุมสระบอกโอสระรูปเรียบตูเปรคือวิเศษเปรียบตูนช่วยบอมโอนบานรูดพอดปีโตได้ยืมเมียจุดปุ๊บเปรได้เจ็ดตัวสุพรรณจักรเตียนปุ๊บ